హాయ్ హలో అవర్ గార్డెనర్ సుజాత. వెల్కమ్ టు ఎస్పీ గార్డెన్. నేను ఇవాళైతే మీకు నా గ్రో బ్యాగ్లు ఎలా నింపుకున్నాను ఏంటి అనేది అయితే ఈ వీడియోలో చూపిద్దామని వీడియో చేస్తాను. ఇది చూసారు కదా, ప్రీవియస్లో నేను గ్రో బ్యాగ్ని తీసుకున్నాను కదా, అవైతే నేను ఇంకా ఏవి తయారు చేయలేదు బ్యాగ్స్ని. ఇదిగో బ్యాగ్స్ అయితే తెచ్చాను. ఎండు టాకులు తీసుకున్నాను, ఇదిగో ఎండు టాకులు. ఇది ఆల్రెడీ మనం 1 మంత్ బ్యాగ్ తయారు చేసుకున్నాం కదా, సాయిల్ అనేది ఆర్గానిక్ బయో ఫర్టిలైజర్స్ అవన్నీ వేసుకుని చేశాను. ఇవి అయితే ఇలాగా మూడిట్లో అయితే రెడీ చేసి పెట్టుకున్నాను. ఇప్పుడైతే ఇవన్నీ గ్రో బ్యాగ్స్లోకి నింపుతాను. ఎలా నింపుతున్నాను ఏంటి అనేది అయితే చూపిస్తాను. ఇలా బ్యాగ్ తీసుకుని దీంట్లో అయితే రాళ్ళు పెట్టుకోవాలి. అంటే దీనికి ఇలా రాళ్ళు ఉంటాయి కదా, మనకే మిగిలిపోయినాయి ఎలాగా మట్టిలో వచ్చినాయి. దీనికైతే హోల్స్ ఇచ్చాడు అనమాట. చూడండి, 4 హోల్స్ అయితే ఉంటాయి. ఇదొకటి ఇలా 4 పక్కల 4 హోల్స్ ఇచ్చాడు. సో ఆ 4 హోల్స్కి మనకి వాటర్ డ్రైన్ అయిపోవాలి కాబట్టి నేను 4కి అయితే రాళ్ళు పెట్టుకుంటున్నాను. ఇలాగా ఆకులు ఉన్నాయి, ఎండుటాకులు, కింద మామిడి ఆకులు అవన్నీ రాలిపోతే అవి తీసుకొచ్చాను అనమాట. రాళ్ళు అయితే దీంట్లో నింపుకొని ఇలాగ దానిపైన అయితే మట్టి నింపుకోవాలి. నేను గ్లౌజులు కింద మర్చిపోయాను అనమాట. సో మామూలుగా అయితే కొంచెం చేతులు రబ్ అయిపోకుండా ఉండాలంటే గ్లౌజెస్ వేసుకోండి. దూరంగా ఉండి చేయడం అవ్వట్లేదని దగ్గరికి తీసుకున్నాను. ఇలా అయితే వేసేసుకుందాం. మీకు సాధ్యమైనంత వరకు చేతులకి గ్లౌజెస్ వేసుకోండి, లేకపోతే చేతులు అన్నీ రఫ్గా అయిపోతాయి. ఇది ఇలాగా నింపేసుకోవాలి దీన్ని మొత్తం. దీని కింద అయితే ఇవి ఇచ్చాను, స్టాండ్స్ ఇచ్చి దీనికి బెల్లబెట్టి పైన ఇది పెట్టుకున్నాను అనమాట. ఇదండి ఇవాళ వీడియో అయితే. రెడీ చేసేసాం కదా. ఇప్పుడు నేనైతే మీకు నిన్న టమాటా మొక్కలు చూపించాను కదా, ప్రీవియస్ వీడియోలో. టమాటా మొక్కలకి అయితే ఇలాగ పందిరి వేసుకుంటాను, కొంచెం సపోర్ట్ ఇస్తాను అని చెప్పాను కదా. సపోర్ట్ అయితే ఇచ్చాను. ఎలా ఇచ్చానో చూద్దామా. ఇదిగోండి, ఇదైతే ఇలా ఉంది కదా, ఇటు మొక్క కిందకి పడిపోయిందనమాట. పడిపోయిందని చెప్పేసి ఇక్కడ ఆల్రెడీ తాడు కట్టి ఉంది, అందుకని ఇది ఇచ్చాను. ఈ తడిక అయితే అంతకు ముందే పెట్టాను, దేనికి ఉపయోగపడలేదు. ఇది ఇలా ఉంచాను. ఇది కొంచెం పెరిగిన తర్వాత అయితే దీని మీద నుంచి ఇట్లాగా వదిలేయచ్చు అనేది నా థాట్ అనమాట. ఇది కూడా దీనికి కూడా ఇలా అయితే సపోర్ట్ ఇచ్చాను. దీనిలో సపోర్ట్ ఇచ్చాను. ఈ రెండిటికి కలిపి ఇది అవుతుంది. తర్వాత వచ్చేసేసరికి ఇంకా ఇది ఫ్రిడ్జ్ టబ్ అనమాట. ఫ్రిడ్జ్ టబ్లో కూడా ఇటొకటి పెట్టాను. సో దీనికి ఈ కర్ర అయితే ఇలా సపోర్ట్ ఇచ్చా. ఇది కొంచెం 2.5 feet వరకు పెరిగింది. జస్ట్ ఇప్పుడే అయితే పోత స్టార్ట్ అయింది, మరి చూడాలి. ఇది కూడా వచ్చింది. ఈ అన్నిటికీ అయితే నేను సాయిల్ మిక్స్లో ఆర్గానిక్ అయితే బయో ఫర్టిలైజర్స్ అయితే ఇచ్చాను. మేబీ వస్తాయనే ఎక్స్పెక్ట్ చేస్తున్నాను, ఎందుకంటే ఎప్పుడు ఆకుముడత వచ్చేసేసి ఇబ్బంది పెడుతుంది టమాటా అనేది. దీంట్లోనే కనకాంబరం ఇచ్చాను. 3 కుదుళ్ళు అయితే కనకాంబరం ఇచ్చాను, 4 కుదుళ్ళు. ఇది కనకాంబరం. ఇది వచ్చేసేసరికి ఇంకొక కుదురు అనమాట. హెల్దీగానే ఉన్నాయి ప్రస్తుతానికి. దీంట్లోనే పచ్చిమిర్చి ఇచ్చాను. సో ఇది పెరిగేసరికి క్లమ్జీ అయిపోయింది. మేబీ నేను వేరే దాంట్లో అయితే ఇవన్నీ మార్చుకోవాలి. దీంట్లో ఎప్పుడు పెట్టానో దగ్గర 2 months అయింది పెట్టి. అప్పటి నుంచి చేస్తే ఇప్పటికైతే ఈ ఆనపతీగ వచ్చింది. మరి ఇది సర్వే అవుతుందా ఏంటి అనేది అయితే చూడాలి. ఇది కూడా క్యాలీఫ్లవర్ పెట్టా దీంట్లో ఒకటి. ఇదైతే ఫ్రిడ్జ్ టబ్ అనమాట. ఈ ఫ్రిడ్జ్ టబ్లో ఇవి ఇంతవరకు ఇచ్చాను. ఇవన్నీ క్లమ్జీగానే ఉన్నాయి. బట్ నేను తీయాలి అనుకునేది ఏంటంటే, ఇది సీజనల్ కదా, ఒక 1 monthలో ఇది అయిపోతుంది. సో ఇంత ఖాళీ అయిపోతుంది. టమాటా కూడా సీజనల్లే కాబట్టి ఇదైతే కొంచెం పర్మనెంట్ కాబట్టి అందుకే ఇది ఎంత మంచిగా ఇచ్చాను అనమాట. 4 కుదుళ్ళు పెట్టి కనకాంబరానికి అందుకిచ్చాను ఈ పాట్ అనేది. 8 mm రాడ్స్ ఉంటాయి కదా, ఆ 8 mm రాడ్లు 4 పక్కల ఇచ్చాను. కర్రలు అయితే ఉన్నాయి ఇంట్లో, ఆ కర్రలు అయితే ఇచ్చుకున్నాను ఇలాగా. ఇవన్నీ ఇంకా కట్టలేదు, జస్ట్ ఊరిని నిలబెట్టా, ఎందుకంటే టమాటా ఇంకా పెరగలేదు కదా అందుకని. ఇవైతే రీసెంట్గా తెచ్చి వేసాను. కొంచెం ఏంటి అని ఆలోచించాల్సిన పరిస్థితులు అయితే ఉన్నాయి, వడిలిపోయినాయి. వాటరింగ్ అయితే చేయలేదు, వర్షం వచ్చేలా ఉందని చెప్పేసి. మా ఇంటికాడైతే ఇవన్నీ పాడు చేస్తాడు. ఇక్కడ కూడా వేసాను మొక్కలు. ఇదంతా
ఇది ఇక్కడ పందిరనమాట. ఎందుకంటే వీటి కోసం వేశాను. కొంచెం స్టాండర్డ్‌గా ఇయన్నీ కట్టాలనమాట. తాళ్ళు పెట్టి ఇయన్నీ ఊరికే జస్ట్ ఇది కొబ్బరిది ఉందని ఇలాగా ట్రై చేశాను. ఇదండి ఇవాళ వీడియో అయితే. ప్లీజ్ నా ఛానల్ కనుక ఫస్ట్ టైం చూస్తుంటే సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయండి. నా నోటిఫికేషన్స్ అనేవి మీకొస్తాయి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.